ఆదివాసుల సంస్కృతి సాంప్రదాయాలు ఇళ్ళకాలం ఉండాలనే ఆలోచనతోటి అదేవిధంగా ఆదివాసులకు సంబంధించిన హక్కుల చట్టాలు పరిరక్షించబడాలనే ఉద్దేశంతో ఇక్కడ ప్రభుత్వాలు గుర్తించకపోయినా ఐక్యరాజ్య సమితి ఆదివాసులకంటూ ఒక ప్రత్యేకమైన దినం లేకపోతే భవిష్యత్తులో వాళ్ళు ప్రశ్నార్థకంగా మారుతారనే ఉద్దేశంతో ఐక్యరాజ్య సమితి ప్రకటించిన ఆగస్టు 9 సందర్భంగా మరి నేటికి ఇన్ని రోజులు అవుతున్నా ప్రభుత్వాలు మారుతున్నా ఐక్యరాజ్య సమితి ఏ నిర్ణయంతో అయితే ఆదివాసుల యొక్క హక్కులు కావచ్చు, చట్టాలు కావచ్చు, ఆదివాసుల సంస్కృతి సాంప్రదాయాలు పరిరక్షించబడాలనే ఆలోచనతో పెట్టినటువంటి ఈ రేపటి దినం మరి ఇంకనూ ఆదివాసులు అనేక సమస్యలతో పాటు వాళ్ళ హక్కులను కోల్పోతున్నారు, వాళ్ళ చట్టాలు పరిరక్షించబడతలేవు. ఈ సందర్భంగా కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఆదివాసుల పక్షాన నిలబడి ఆదివాసుల యొక్క చట్టాలు, హక్కులు పరిరక్షించబడే విధంగా చేయాలని ఈ సందర్భంగా కోరుతూ ఆ దిశగా ఆదివాసులందరూ కూడా చైతన్యవంతులై ముఖ్యంగా జల్ జంగల్ జమీన్ కోసం అయితే ఏదైతే ప్రపంచంలోని ఆదివాసీ ప్రాంతాల్లో ప్రధానంగా ఎదుర్కొంటున్న సమస్యలు అవి నేటికి ఆదివాసులకు పూర్తి స్థాయిలో దక్కలేదు. అందులో ప్రధానమైనది ఇవాళ అన్నిటికంటే ముఖ్యమైనది ఎడ్యుకేషన్కు సంబంధించి దానికంటే అత్యుత్తమైన ఆయుధమే లేదని అబ్దుల్ కలాం గారు చెప్పడం జరిగింది. సో నేటి యువత అందరూ కూడా చైతన్యవంతులై విద్యావంతులై సమాజం కోసం పాటుపడాలని యావత్ ఆదివాసీ సమాజానికి పిలుపునిస్తూ మరొకసారి ఆదివాసీ దినోత్సవ శుభాకాంక్షలు తెలియజేస్తూ రామ్ రామ్.